제가 이 슬로우 모션 구간은 효과음이랑 같이 한번 보여드리려고 아웃풋 프로젝트를 한번 열어봤어요. 근데 이제 정리가 좀 안 돼 있네요. 그래서 요 놈을 앞뒤를 좀 잘라내고 효과음을 좀 정리해가지고 보기 쉽게 정리를 해놨습니다. 슬로우 모션 파트 설명, 요거 프로젝트를 열어볼게요. 깔끔하게 좀 정리됐죠. 요 앞뒤로 있던 영상이랑 사운드들을 지워내고 효과음 복잡했던 부분들을 정리해서 이렇게 컴파운드 클립으로 좀 묶어놨습니다. 자, 먼저 요 BGM 쪽을 보시면은 볼륨이 이제 키가 들어가 있죠. 볼륨이 이제 점점 줄어들다가 없어지고, 그리고 다시 볼륨이 서서히 나오다가 원래대로 나오는, 이렇게 키를 한번 줘봤고요. 요거 한번 들어보시면, 자, 없어졌죠. 다시 볼륨이 나오면서, 네, 요 밑에 있는 요거는 BGM의 딱 요 구간을 복사해가지고 효과를 줬어요. 머플드라는 효과를 줬는데, 이 효과가 약간 먹먹해진다고 해야 되나? 소리가 약간 먹먹해지거든요. 그래서 이제 원래 사운드가 줄어들면서 이 먹먹한 사운드가 나와서 슬로우 모션 구간을 좀 채워주는 그런 식으로 한번 작업을 해봤습니다. 자, 따로따로 한번 들어볼게요. 이것과 머플들을 적용시킨 부분만 따로 들어보시면 소리가 다르죠. 이 두 개를 합쳐서 한번 들어보시겠습니다. 네, 이렇게 되게 작업을 했고요. 저희는 효과음 관련해서 설명을 드리도록 해볼게요. 위에 보시면은 사이렌 관련된 효과음을 두 개를 이렇게 나눠놨죠. 하나씩 들어가 보시면은 여기는 사이렌 효과음 두 개와 자동차가 달리는 요 소리, 그리고 여기 비어있는 구간은 슬로우 모션이 이제 적용되는 부분입니다. 네, 한번 들어보실게요. 네, 그래서 요 슬로우 모션이 들어가는 구간의 사이렌 소리는 이 친구가 되겠죠? 두 개를 같이 들어보시겠습니다. 네, 그리고 이 사이렌 소리 밑에 보시면은 슬로우 모션 관련된 사운드가 있어요. 여기도 컴파운드 클립으로 묶어놨는데 하나씩 들어가 보시면은 슈퍼 슬로우, 그리고 슬로우 모션, 이렇게 두 개가 있죠. 슬로우 모션 관련된 효과음인데 서로 다른 효과음들을 모아서 조합을 해봤습니다. 자, 이런 효과음이고요. 두 번째 컴파운드 클립으로 가보시면은 여기도 마찬가지로 서로 다른 효과음 두 개를 적절히 잘 배치해서 한번 만들어 봤어요. 네, 이렇게 효과음이 있어서 이 두 가지를 같이 들어보시면은 네, 이렇게 됩니다. 그리고 글리치 타이틀, 중간에 제가 글리치 타이틀 넣어가지고 여기에 어울리는 글리치 사운드를 넣어봤어요. 네, 이렇게 넣어봤고요. 마지막으로 슬로우 모션으로 쪼여졌던 부분을 풀어주면서 이제 다음 컷으로 전환이 되기 위해서 여기 우시 사운드는 조금 센 걸로 한번 넣어봤어요. 요것도 제가 유료로 구매한 효과음이고요. 요거 한번 들어보실게요. 네, 이렇게 전환이 됩니다. 자, 이제 정리를 좀 해서 사이렌 소리와 자동차가 달리는 소리가 들어간 것과 그 위에 이제 슬로우 모션 관련된 우시 사운드를 입힌 것을 더해보고, 또 그 위에 글리치 사운드와 다음 컷으로 전환되는 우시 사운드가 이제 입혀지는 것까지 세 개 영상을 한번 보시도록 할게요. 먼저 사이렌과 자동차가 달리는 효과음만 넣은 것입니다. 네, 여기에 슬로우 모션 우시 사운드를 같이 입혀볼게요.
네, 마지막으로 글리치 타이틀 효과음이랑 다음 컷 전환 우시 사운드를 입혀봐서 마지막으로 최종을 한번 보시겠습니다. 네, 이렇게 효과음을 묶어봤고요. BGM이랑 같이 한번 들어볼까요? 네, 이렇게 슬로우모션 구간의 BGM과 효과음 편집을 보셨고요. 작업창으로 아웃풋 영상을 보시면서 오늘의 영상 끝내도록 하겠습니다. 영상 시청해주셔서 감사드리고요. 이 영상이 조금이라도 도움이 되셨다면 구독과 좋아요 부탁드리고요. 다음 영상으로 또 찾아뵙도록 하겠습니다. 감사합니다. F-07 차량, F-07 차량 들리십니까? 판교역 1번 출구에서 대리운전 요청 들어왔습니다. 지금 판교역 1번 출구로 출발하시기 바랍니다. F-07 차량, 손님이 대리운전 취소했습니다. 대리운전 취소했어요. 오실 필요 없습니다.